ป๋นประจ๋ำ ทุกวันในเวลาเดียวกั๋นนี้ และก็ตางสถานีวิทยุแห่งนี้ ขออนุโมทนาขอบคุณต่อญาติต่อโยมต้านผู้ฟังตังหลาย ตี้ติดต๋ามฟังรายก๋านนี้มาโดยดีตลอด วันนี้ก็เช่นเดียวกั๋น เหมือนกับวันตี้ผ่านมา เฮามาไหว้พระสวดมนต์ เพื่อเป๋นมงคลต่อชีวิต เอาละ ตั้งอกตั้งใจ๋เหมือนกั๋นกู้ผู้กู้คนเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะกันตัง พุทธานุภาเวนะ วินาสเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสเมนตุ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เยสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนาโป สะกุณัสสะ สัตโธ ปาปะกะโหตุ สุปินัง อะคันตัง สังฆานุภาเวนะ วินาสะเมนตุ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต ด้วยเดชานุภาพ คุณแห่งพระพุทธเจ้าทุกพระองค์ ด้วยเดชานุภาพคุณแห่งพระสัทธรรมเจ้า ด้วยเดชานุภาพคุณแห่งพระสังฆเจ้าจุ๊ต๋นจุ๊องค์ และบทสวดมนต์อันศักดิ์สิทธิ์ โดยจิตอันตั้งมั่นนี้ ก็ขออำนวยอวยปอนปันโจคปันชัย หื้อแก่ญาติแก่โยม ต้านผู้ฟังทุกสารทิศ บ่ว่าญิงและจาย อยู่ใต้เหนือตกออกใก้ๆ แม้แต่ต๋นตั๋วข้าพเจ้า แม่นว่าได้ตรงโรคาพยาธิ เป๋นโรคร้าย โรคเบา โรคหนัก ตังนอกก๋ายและในก๋าย ขอคุณแห่งพระพุทธ พระธรรม พระสงฆ์ บุญกุศลต่างๆ จงกำจัดยังโรคภัยไข้เจ็บอันหนักอันเบาเหล่านั้น วินาศสันตุ หื้ออันตรายหายไป หื้อสุขภาพก๋ายใจ๋กลับมาเป๋นปกติดั้งเดิม นับตั้งแต่นี้ไปขอผู้ข้าตังหลายญาติโยมทุกคน จงมีความสุขในตางก๋าย และในตางด้านจิตใจ๋ ประกอบไปด้วยโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยาม แม่นว่าผู้ข้าตังหลายเดินตางไปทิศเหนือใต้ตกออกใก้ๆ ไปก็หื้อมีโจคมีชัย กลับมาก็มีชัยมีโจคลาภ อยู่ปราศจากโรคาภัยอันตรายต่างๆ อย่าได้มาก้ำมาก๋าย หื้อมีสติและปัญญา บ่หื้อตั้งในความประมาท หื้อจ๋ำเริญไปด้วยกิจก๋านงานตี้ตั๋วเองกระทำและต๋ำแหน่งหน้าตี้ อายุ วัณโณ สุขัง พลัง กรมอุตุได้ประกาศบอกตักเตือนว่า อย่าชะล่าใจ๋นักว่าจะบ่มีฝนตก ผลปรากฏว่า นับตั้งแต่ตะวามาจ๋นเถิงปัจจุบัน 24 ชั่วโมงนี้ นอกจากเอามีชีวิตรอดอยู่ ตะวานี้ญาติโยมต๋อนค่ำ มันยังลงมาอยู่ เถิงบ่หนัก แต่ก็ทำหื้อเรียกว่ายังมีฝนค้าง อากาศหนาวเย็น อุณหภูมิต่ำลงมา ลดลงมา ท่านทั้งหลาย บัดนี้ตื่นเจ๊ามา จ๋นมาเถิงเวลาฉันข้าว พระโยมมากระทำบุญ ถวายถังตี้ใส่น้ำแข็งใส่ข้าวสองถัง น้ำดื่มอีก คือโยมเชษฐ์กับโยมศรีธร ลาอำพันธ์ ทางนี้โยมตังหลาย สมัยบ่สักกี่ปี๋อะ 7-8 ปี๋ผ่านมานั้นประมาณ 1,000 กว่าบาท แต่เดี๋ยวนี้ขึ้นมา 2,000 กว่าบาท โยมก็ได้เอามาตานเพื่อว่าเป๋นของตี้ญาติโยมทุกคนมีก๋านมีงานจะได้ใจ๊ ต้องขออนุโมทนาขอบใจ๋เป๋นอย่างมาก นอกจากนั้น ก่อนตอนนั้นอาตมาภาพก็เดินตางไปตี้บ้านอ้อย ตำบลห้วยทราย อำเภอแม่ริม ไปบ้านเกิดเมืองเดิม แต่ก่อนนี้อาตมาภาพเกิดตี้หั้น พกก็ฝังตี้หั้นนะ บ้านอ้อย สมัยก่อนนี้บ้านอ้อยนี่ญาติโยม หนตางเข้าออกตี้จะมาสู่ตางบ้านเมืองพาถนนหลวง เป๋นหนตางไต่มาต๋ามคันนา ก๋างต้งก๋างนา คดไปเลี้ยวมาอยู่หั้นน่ะ ไอ้น่ะ แต่มีสิ่งนึ่งเอาไว้ เป๋นสัญลักษณ์คือต้นตาล ตาลเดี่ยวยืนต้น ต้นตาลต้นนี้อะ ท่านตังหลาย จะมีคนขึ้นได้อยู่สองคน แต่บัดนี้ได้เถิงแก่กรรมไปละ คนสองคนนี้ ต้นตาลนั้นก็มีละ เพราะแถวๆ นั้นกลับก๋ายเป๋นบ้านจัดสรร เป๋นบ้านเป๋นจอง มหาเศรษฐีตังหลายมากว้านซื้อไป เอาไร่นึ่งก็หลายล้านบาทเหมือนกั๋น บ้านอ้อยปัจจุบันมีถนนหนตางเข้าไปโล่งลึ้ง เป๋นตางสองเลน สาเหตุตี้ไปบ้านอ้อยนั้น ญาติลูกปี้ลูกน้อง ก็นับเปิ้นเป๋นปี้ เพราะเปิ้นเป๋นลูกผู้ปี้ ก็ได้ลาลับจากญาติปี้น้องจากครอบครัวไป โดยอายุ 84 ปี๋ย่างเข้ามา เปิ้นมีพระคุณมาก สมัยอาตมาภาพเป๋นละเอ็กละอ่อน ป้อแม่มีลูกหลายแปดเก้าคน อาตมาเป๋นคนโตคนใหญ่ ก็ไปนอนบ้านอุ๊ย ก็มีโยมปี้เป๋นผู้ดูแล ทั้งกิ๋นทั้งว่าสะปะสะเปด เมื่อมานึกเถิงต๋อนเมื่อเป๋นละอ่อนแล้ว ได้รับก๋านอุปัฏฐากอุปถัมภ์จากโยมปี้เป๋นอย่างดี ก็แม้แต่ว่าอาตมามาบวชเป๋นเณรเป๋นตุ๊ และจ๋นเถิงปัจจุบันนี้ โยมเปิ้นก็เหมือนเดิม เมื่อยามเจ็บไข้ได้ป่วยก็จะดูแล หื้อก๋ำลังอกก๋ำลังใจ๋ แอร์ในห้องนั้นน่ะ เมื่ออาตมาภาพนอนโรงพยาบาล แล้วจะออกโรงพยาบาลมาพักตี้วัด มันเป๋นหน้าฮ้อน โยมปี้บอกว่า ตุ๊ ยังบ่ติดแอร์เหีย มันบ่มีไปติด เออ ปี้เอ้ย อันปี้จะไปติด เออ ตุ๊เน่อ จะได้อยู่ จะได้นอน อากาศมันฮ้อน มันก็จะได้เย็น ปี้จะไปติด มันก็เป๋นห่วงเป๋นหาม ขึ้นล่อง ขึ้นล่อง ระหว่างหนองตองกับบ้านอ้อยแม่ริม มีนักมีหลาย แต่ตี้ปี้ได้จากไปนั้น อายุ 84 คนเฮานี่จะสังเกตได้ว่า ถ้าจะจากกั๋นไปเนี่ย ในโลกนี้ โยมตังหลาย จะมีก๋านเบื่ออาหาร หมอเนี่ยเปิ้นเอกซเรย์ดูทุกสิ่งทุกอย่าง ไม่เป็นไรในร่างกาย บ่ว่านอกบ่ว่าใน แต่ว่าจะเบื่ออาหาร จะบ่ยอมทานข้าว แม้แต่น้ำก็จิบน้อยๆ เพราะว่าโยมปี้ต้องกิ๋นข้าวนะ กิ๋นน้ำนะ โอ้ ปี้กิ๋นบ่ลงเนี่ย แล้วมักจะคุยเรื่องเก่าเรื่องหลัง เรื่องนั้นเรื่องนี้ อาตมาก็มานึกในใจ๋ว่า เออ ถ้าอย่างอี้โยมปี้คงอยู่บ่เมินละ เพราะว่านึ่ง อดข้าวอดน้ำ สอง เอาขี้เก่าขี้หลังมาเล่า ถามเถิงคนนั้น ถามเถิงคนนี้ และในตี้สุดมาญาติโยม ถ้าอู้กับลูกเต้านี่จะมีเสียงแข็งหน้อย ถ้าละอ่อนถามเอาข้าวหื้อกิ๋น น้ำหื้อดื่ม ก็จะอู้เสียงแข็ง อ้าว กูบ่กิ๋น กูบ่อยาก กูบ่หิว อันนี้ก็ต้องน่าสังเกตไว้นะ คนเฮาต๋อนตี้จะจากลูกเต้าครอบครัวไป คือคล้ายๆ เหมือนกับว่า หื้อเขารังเกียจ และอีกประก๋านนึ่งก็เป๋นก๋านทดลองว่าลูกเต้าหลานเหลนนั้นน่ะ จะมีความอดทน มีความอดกลั้นขนาดไหน ว่าขนาดนี้ยังหื้อความฮัก หื้อความอบอุ่น กตัญญูกตเวทิตาธรรมต่อหรือไม่ ก็มีหลายต้านหลายคนตี้มาอู้ฟังอย่างอี้ เต้าตี้สังเกตดูก็มักเป๋นเช่นนี้ ถ้าลูกเต้าตังหลายเข้าใจ๋ ผู้เฒ่าผู้แก่จะเป๋นใผก็ต๋าม ถ้าแสดงอาก๋านมาอย่างอี้ แสดงว่าเปิ้นคงจะอยู่กับเฮาไปบ่เมินบ่นาน ก็ต้องจากไป มีหลายอย่างหลายประก๋านตี้ตรึกตรองดูพิจารณาดู ว่า เออ คนเฮานี่ใก้จะจากจะพรากกั๋นไปจะเป๋นไปอย่างนี้ เกือบทุกๆ ราย เกือบทุกๆ คน มันจะเป๋นอย่างนี้ ฉะนั้นเมื่อเถิงเวลาตะวานี่มาญาติโยม พอตี 1 กว่า โยมเปิ้นก็ไปแบบสงบนะ เขาก็โทรมาแจ้ง พอตี 1 กว่า ก็เลยฮับสาย แต่ตะวาก็เลยขึ้นไป ฉะนั้นเรื่องความต๋ายเนี่ย เป๋นเรื่องธรรมดา ธรรมดา เป๋นเรื่องทุกคนก็จะหลีกบ่ป๊นหนีบ่ได้ อย่างอำเภอหางดงเนี่ย ญาติโยม เดือนนี้นะ ก็ได้เสียตุ๊เจ้าไปสองต๋น ก็เผาไปละ เออ ตะวาวันซืนก็ซ้ำมาลงไปแหมต๋น อายุเปิ้นก็แก่ละเนาะ แต่บ่ใจ้เป๋นเจ้าอาวาส เปิ้นเข้ามาบวชก็มีอายุแล้ว ต๋นนี้ก็ได้ 10 กว่าพรรษา ต๋นตี้ต๋ายไปแล้วก็ได้ 10 กว่าพรรษา อยู่ตี้วัดเวียงด้งนะ อยู่ตี้วัดเวียงด้ง ก็จะทำก๋านประชุมเพลิงวันตี้ 29 เนี่ย ความต๋ายมันเกิดขึ้นง่ายๆ มีคนก็มาตานกั๋นเข้านะ มาตานกั๋นเข้า ก็ถามว่าอายุเปิ้นเต้าใด 70 ป๋าย ตุ๊ลุง โอ้ เปิ้นเป๋นหยังต๋าย ต๋ายบ้านว่าต๋ายโฮงยา ต๋ายไปก็บ่หันนะตุ๊ลุง เปื้อเขาไปหันเนี่ย ก็แข็งกระด้างละ เออ แล้วเปิ้นตึงเป๋นหยังกา เป๋นหยัง นะ ก็หลับไปซื่อๆ โรคหัวใจ๋กา หัวใจ๋วายกา ไหลต๋ายกา เฮาก็บ่ฮู้สิ่งเหล่านี้ ก็เรียกว่าบางคนเนี่ยมันจะเป๋นไปอย่างอี้ มันก็ดีเนาะ มันต้องทรมานทรกรรมอย่างเนาะ บ่ต้องขังอกขังโอยนะ เออ เปิ้นก็ไปแบบสงบ แบบสงบ แล้วก็มีเป๋นบางต้านบางคนก็อู้ยาวกั๋นไปตี้อู้เรื่องเหล่านี้ คนนั้นต๋ายอย่างอั้น มีคนนั้นก็เพลีย เป๋นอ่อน ข้งขาอ่อน เตียวก็บ่เข้าไหวแล้ว ก็เลยนอน ลูกเต้าหลานเหลนจะเอาไปโรงพยาบาลก็บ่ไปอะ ก็บ่ใจ้เป๋นหยัง ยังเป๋นหยังเตื้อ บ่ตันข้ามคืนก็ไปแบบเมาๆ นี่เป๋นโยมป้อจาย ฉะนั้น พิจารณาเนืองๆ ว่า เรามีความต๋ายเป๋นธรรมดา เฮาทุกคนบ่สามารถล่วงป๊นความต๋ายไปได้ เฮาจะพลัดพรากจากของฮักของชอบใจ๋ตังสิ้น ทุกสิ่งทุกอย่างนั้นญาติโยม มันจะมีก๋านพรากกั๋นไป จากกั๋นไป เพราะเมื่อมาเกิด มันก็ต้องมีดับ เกิดแล้วบ่ดับ บ่ต๋าย มันเป๋นไปบ่ได้ ยังมีญาติโยมบางคน โอ้ ตุ๊ลุง อยู่ไปก็เบื่อเหมือนกั๋นนะ ปี๋นี้อายุเต้าใด 60 ป๋าย เปิ้นเป๋นนั้นเป๋นนี้ โอ้ เจ้าตึงปรารถนาขออายุ 70 ก็เหาะ จะไปว่า จะไปว่า จะไปว่าขอ 70 ก็เหาะ เออ แข็งแรงขึ้นมา มันก็ต๋ายหั้นแล้ว อย่า บ่ได้ไปก๋ำหนดมันนะ มันตึงจะมาคนเดียว มันจะเถิงเวลาใดเฮาก็บ่ฮู้นะ นะ มันจะเป๋นไปอย่างอั้น ฉะนั้นก็บ่ดีควรประมาทในชีวิต และบ่ดีไปข่มเหงตั๋วเองนะ ดีไปอย่างอั้นอย่างอี้ เถิงเวลาไปเองญาติโยม บ่ว่าเปิ้นบ่ว่าตั๋วนะ ทุกสิ่งทุกอย่าง มันล้วนแต่เป๋นอนิจจังของมันบ่เตี้ยง รูปว่าเมี่ยงเตพัง มีเกิดก็ต้องมีแก่ผันแปรในตี้สุด บ่มีหยังอยู่คงตี้ ทุกสิ่งทุกอย่างย่อมจะผันแปรและเปลี่ยนแปลง อย่างใดโยมตังหลาย ผันแปรเปลี่ยนแปลง เฮามีเปื้อนเนี่ย เคยอยู่ร่วมรุ่นโรงเรียนเดียวกั๋น จากกั๋นไปได้เป๋น 20 30 ปี๋อะ โอ้ ปี๋นี้เต้าใดอายุอะ 40 ป๋าย เอ้า อาก็นึกว่ากิ่งเป๋น 60 แสดงว่าผ่อแล้วมันผิดอะเนาะ แต่มันเหมือนคน 30 40 ผ่อเหมือนคน 60 เนี่ย ญาติโยม มันผันแปรเปลี่ยนแปลง อย่างบางคนอายุก็ 70 ป๋ายอะ เปื้อนฝูงบ่ได้ปบได้ปะ เมินมาปะ โอ้ กระฉับกระเฉงดีแต๊ ปี๋นี้เต้าใดแล้วน่ะ 40 เต้าใด แต่จริงบ่ 70 ป๋าย คนนั้นก็มาตั๊กว่า 40 50 ก็แสดงว่าก๋านเปลี่ยนแปลงในร่างก๋ายนั้น มันบ่เหมือนกั๋นญาติโยม เพราะคนบางคนนั้นนึ่ง อาหารตี้เปิ้นกิ๋นเปิ้นหยังนะ มันมีคุณภาพ มันมีคุณภาพต่อชีวิตต่อร่างก๋าย บ่ได้มาทำลายชีวิตร่างก๋ายนะ มันจะต้องเป๋นไปต๋ามสภาวะ แล้วก็ประก๋านสำคัญอาจจะบ่ทำก๋านทำงานตรากตรำนักหนาปาป้านอะหยัง และสำคัญตี้สุดจิตใจ๋ของเปิ้นนั่นน่ะ มันเป๋นบุญ มันเป๋นบุญเป๋นกุศล เปิ้นได้สร้างบุญสร้างกุศล เปิ้นได้ตั้งตั๋วตั้งต๋นในสิ่งตี้ดี ฉะนั้นจึงมีผิวพรรณวรรณะเปล่งปลั่งนะ ผ่องใสอยู่ตลอดเวลา เอาผ่อครูบาอาจ๋ารย์ก็ อายุก็ 80 ป๋าย ก็เหมือน 60 70 เนี่ย มีหลวงป้อนึ่งอดีตเจ้าคณะจังหวัดเจียงใหม่เนี่ย วัดเจ็ดยอดนั่นนะ เอ้า ผ่อเมื่อใดก็เหมือนเก่านะ หลวงป้อองค์นี้ ยิ้มแย้มแจ่มใส ผิวพรรณวรรณะดี ใบหน้าอิ่มเอิบนะ พอเปิ้นปล่อยวางปลงวางจิตใจ๋เปิ้นเนี่ย บ่มีความเศร้าความหยังตี้เกิดขึ้นนะ เรียกว่าปล่อยวางปลงวาง เมื่อจิตใจ๋ของคนเฮาปล่อยวางปลงวางเนี่ย ญาติโยม มันก็ทำหื้อสภาพร่างก๋ายเปลี่ยนแปลงไป จิตใจ๋คนเฮานี่ถ้าหมั่นสวด หมั่นฟังเทศน์ หมั่นฟังธรรมเนี่ย ญาติโยม ถ้าเป๋นคนบ่อาฆาตพยาบาทมาดร้ายเขา เป๋นคนมีจิตใจ๋อ่อนโยน มีเมตตาธรรม มีความฮัก มีความปรารถนาดีต่อสรรพสัตว์ ตังหลาย ละความหันแก่ตั๋ว เรียกว่าความหันแก่ตั๋วนั้นน่ะ มันมีก็ต้องละ มันเป๋นอุบายอย่างนึ่งตี้ก๋ำจัดความโกรธ ความเครียดตี้มีอยู่ในจิตในใจ๋หื้อเบาบาง แล้วก็ลดน้อยถอยลงไป เมื่อมันเป๋นอย่างอี้ ญาติโยมก็ทำหื้อจิตใจ๋ปราศจากซึ่งความโกรธ และเฮาจะพบแต่ความสุข ความโกรธนี่บ่ดีนะ ทำหื้ออายุสั้นด้วยนะ บอกหื้อเหีย ทำหื้อสภาพร่างก๋ายนั้นน่ะ มันจะบ่เหมือนเปิ้นนะ มันจะหยาบ และก๋านทุกสิ่งทุกอย่างนั้น ญาติโยม ถ้าหมั่นไหว้พระสวดมนต์ หมั่นฟังเทศน์ฟังธรรม มันจะทำหื้อเกิดสิ่งตี้เป๋นมังคละ เป๋นมงคล คือก๋านสวดมนต์ ก๋านไหว้พระ เป๋นก๋านทำคุณงามความดี ทำพร้อมตึงตังก๋าย อย่างเฮาจะไหว้พระตังก๋าย เฮาก็กราบพระ แล้วก็ใจ๊มือมาพนมไหว้ ตางวาจาก็เปล่งออกมาด้วยความบริสุทธิ์ มาตางด้านจิตใจ๋ ฉะนั้นเมื่อก๋าย วาจา และใจ๋นั้นน่ะ มันทำสิ่งตี้ดีๆ ปากออกมาสิ่งตี้ดีๆ ใจ๋กึ๊ดสิ่งตี้ดีๆ อู้ง่าย ทำดี พูดดี กึ๊ดดี มันก็ย่อมจะเป๋นมังคละ เป๋นมงคลแก่ตั๋วแก่ต๋น อันนี้อาตมาภาพขอฝากไว้กับญาติกับโยมเน่อ เอาละ ญาติโยมต้านผู้ฟังตังหลาย อู้จ๋าไปมา เวลาเป่าสมควร อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ การแบ่งปันความคิดดีๆ วันนี้ผมกา